हरे कृष्ण। ओम नमो भगवते वासुदेवाय। ओम नमो भगवते भगवते वासुदेवाय। वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम ओम नमो भगवते वासुदेवाय। वासुदेवाय। ओम नमो भगवते वासुदेवाय। ओम ओम नमो भगवते भगवते वासुदेवाय। वासुदेवाय। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। नारायणं नारायणं नमस्कृत्य नमस्कृत्य नरं नरं चैव चैव नरोत्तमम्। नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवी देवी सरस्वती सरस्वती व्यासं व्यासं ततो ततो जयमुदीरयेत्। जयमुदीरयेत्। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। नष्टप्रायेषु नष्टप्रायेष्वभद्रेषु नित्यं नित्यं भागवत भागवतसेवया। सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। हरे कृष्ण। సో ఈరోజు మనము శ్రీమద్ భాగవతం హరే కృష్ణ ఈ భాగవతంలోని 4వ స్కందము గౌణ సృష్టి, అందులో 8వ అధ్యాయమైనటువంటి భక్త ధ్రువుడు గృహమును వీడుట అనున్నది మనము ఈరోజు ఇక్కడ చూస్తూ ఉన్నటువంటి అధ్యాయము. సో ఈ అధ్యాయంలో మనము ఈరోజు 12 మరియు 13వ శ్లోకాలను ఇస్కాన్ సంస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క వివరణం ద్వారా ఈ శ్లోకాలను అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 8వ అధ్యాయము 12వ శ్లోకము. ప్లీజ్ రిపీట్. బాలోసిబతనాత్మానం బాలోసి బతనాత్మానం. బాలోసిబతనాత్మానం బాలోసిబతన ఆత్మానం అన్య స్త్రీ గర్భ సంభృతం అన్య స్త్రీ గర్భ సంభృతం అన్య స్త్రీ గర్భ సంభృతం నూనం వేద భవాన్ యస్య నూనం వేద భవాన్ యస్య
నూనం వేద భవాన్ భగవాన్ యస్య నూనం వేద భవాన్ యస్య నూనం వేద భవాన్ యస్య దుర్లభేతే మనోరథః దుర్లభేతే మనోరథః దుర్లభేతే మనోరథః దుర్లభేద్యే మనోరథః బాలోసి బతనాత్మానం అన్య స్త్రీ గర్భ సంభృతం సంభృతం బాలోసి బతనాత్మానం అన్య స్త్రీ గర్భ సంభృతం సంభృతం నూనం వేద భవాన్ యస్య దుర్లభేర్ధే మనోరథః నూనం వేద నూనం వేద భవాన్ యస్య దుర్లభేర్ధే మనోరథః నూనం వేద హరే కృష్ణ బాలోసి బతనాత్మానం అన్య స్త్రీ గర్భ సంభృతం నూనం వేద భవాన్ యస్య దుర్లభేర్తే మనోరథః బాలోసి మాధవి నీలప్ మాతాజీ ఇందుమతి మాతాజీ హరే కృష్ణ ప్రభు. బాలోసి బతనాత్మానం అన్య స్త్రీ గర్భ సంభృతం నూనం వేద భవాన్ యస్య దుర్లభేత్తే మనోరథః. హరే కృష్ణ ప్రభు. హరే కృష్ణ ప్రభు. బాలోసి బతనాత్మానం అన్య స్త్రీ గర్భ సంభృతం నూనం వేద భవాన్ యస్య దుర్లభేతే మనోరథః. హరే కృష్ణ ప్రభు. రాజేశ్వరి మాతాజీ బాల సరస్వతి మాతాజీ హరే కృష్ణ ప్రభుజీ ప్రణామాలు. బాలోసి బతనాత్మానం అన్య స్త్రీ గర్భ సంభృతం నూనం వేద భవాన్ యస్య దుర్లభేతే మనోరథః. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. బాలోసి తతనాత్మానం అనన్యశ్రీ గర్భ సంభృతం నూనం వేద భవాన్ యస్య దుర్లభేద మనోరథః. ధన్యవాదాలు ప్రభుజీ. హరే కృష్ణ వసంతబాయి మాతాజీ శోభారాణి మాతాజీ హరే కృష్ణ హరే కృష్ణ ప్రభుజీ ప్రణామాలు. బాలోసి బతనాత్మానం అన్యశ్రీ గర్భ సంభృతం నూనం వేద భవాన్ యస్య దుర్లభేద్ధే మనోరథః. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ ప్రణామాలు. స్క్రోల్ అయింది పైకి. ఓకే మాతాజీ హరే కృష్ణ హరే కృష్ణ. బాలోసి బతనాత్మానం అన్య స్త్రీ గర్భ సంభృతం నూనం వేద భవాన్ యస్య దుర్లభేద్ధే మనోరథః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ధన్యవాదాలు. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను భావాన్ని భాష్యాన్ని చూద్దాం. హరే కృష్ణ. బాలః బాలక అసి అపి నీవు అట్టివాడవు. హరే కృష్ణ. అసి
నీవు అట్టివాడవు నీవు వాడవు బత బత అయినను అయినను నా ఆత్మానం నా ఆత్మానం నాయందుగాక నాయందుగాక అన్య అన్య ఇతర ఇతర స్త్రీ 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 గర్భ గర్భమున గర్భమున సంభృతం సమృతం జన్మించితివి జన్మించితివి నూనం నూనం అయినను అయినను వేద వేద ఎరుగుము ఎరుగుము భవాన్ భవాన్ నీవు నీవు యస్య యస్య ఏదైతే ఏదైతే దుర్లభే దుర్లభే దుర్లభమగు దుర్లభము అర్థే అర్థే విషయము విషయము మనః మనః హరే కృష్ణ మనః రతః మనః కోరు దానిని దానిని హరే కృష్ణ భావం బాలక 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 నీవు నా గర్భమున గాక నీవు నా గర్భమున గాక వేరొక స్త్రీ గర్భమున వేరొక స్త్రీ గర్భమున జన్మించితివనెడి జన్మించినది విషయమును విషయమును ఎరుగకున్నావు ఎరుగకున్నావు కనుక నీ యత్నము యత్నము విఫలము కాక తప్పదని విఫలము కాదని ఎరుగుము ఎరుగుము దుర్లభమైన కోరికను దుర్లభమైన కోరికను పొందుటకే పొందుటకే నీవు యత్నించుచున్నావు నీవు యత్నించుచున్నావు హరే కృష్ణ భాష్యం చిన్నపిల్లవాడగు ధ్రువుడు సహజంగానే తన తండ్రి ఎడ ప్రేమను అనురాగమును కలిగి ఉండెను. తన తల్లుల నడుమ అంతరము కలదనియు అతడెరగక ఉండెను. కాని ఆ భేదమును సురిచి తెలియజేసినది. బాలుడైనందున అతడు ఇరువురు రాణుల నడుమ అంతరమును తెలుసుకొనలేకపోయెనని ఆమె ధ్రువునితో పలికినది. సురుచి గర్వంతో పలికిన మరొక వాక్యము ఇది. హరే కృష్ణ. శ్రీమద్ భాగవతము 4వ స్కందము 8వ అధ్యాయము 13వ శ్లోకము. హరే కృష్ణ. ప్లీజ్ రీ. తపసారాధ్య పురుషం తపసారాధ్య పురుషం తపసారాధ్య పురుషం తస్యైవానుగ్రహేణ మే తస్యైవానుగ్రహేణ మే తస్యైవానుగ్రహేణ మే గర్భే త్వం సాధయాత్మానం గర్భే త్వం సాధయాత్మానం గర్భే త్వం సాధయాత్మానం యదీచ్ఛసి నృపాసనం యదీచ్ఛసి నృపాసనం
యదీచ్ఛసి నృపాసనం తపసారాధ్య పురుషం తస్యైవానుగ్రహేణ మే తపసారాధ్య పురుషం తస్యైవానుగ్రహేణ మే గర్భే త్వం సాధయాత్మానం యదీచ్ఛసి నృపాసనం గర్భే త్వం సాధయాత్మానం యదీచ్ఛసి నృపాసనం తపసారాధ్య పురుషం తస్యైవానుగ్రహేణ మే గర్భే త్వం సాధయాత్మానం యదీచ్ఛసి నృపాసనం లక్ష్మీ మాతాజీ శ్రీనివాస సేవికా మాతాజీ. హరే కృష్ణ ప్రభుజీ. తపసారాధ్య పురుషం తస్యైవానుగ్రహేణ మే గర్భే త్వం సాధయాత్మానం యదిచ్ఛసి నుపాసనం. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు ప్రభుజీ. తపసారాధ్య పురుషం తస్యైవానుగ్రహేణ మే గర్భే త్వం సాధయాత్మానం యదిచ్ఛసి నృపాసనం. ధన్యవాదాలు ప్రభుజీ. ప్రేమలత మాతాజీ, కోటేశ్వరి మాతాజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు. ప్రణామం. తపసారాధ్య పురుషం తస్యైవానుగ్రహేణ మే గర్భే త్వం సాధయాత్మానం యదీచ్ఛసి నృపాసనం. హరే కృష్ణ గురూజీ. మాతా చదువు. తపసారాధ్య పురుషం తస్యైవానుగ్రహేణ మే గర్భే త్వం సాధయాత్మానం యదిచ్ఛసి నృపాసనం. హరే కృష్ణ గురూజీ. హరే కృష్ణ. భక్తవత్సల మురారిదాస్ ప్రభు, విశాలవతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. దండ ప్రణాం. ప్రణామం. తపసారాధ్య పురుషం తస్యైవానుగ్రహేణ మే గర్భే త్వం సాధయాత్మానం యదీచ్ఛసి నృపాసనం. హరే కృష్ణ ప్రభుజీ. తపసారాధ్య పురుషం తస్యైవానుగ్రహేణ మే గర్భే త్వం సాధయాత్మానం యదీచ్ఛసి నృపాసనం. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. హరే కృష్ణ. రాజమణి మాతాజీ, చంద్రావతి మాతాజీ, రామకృష్ణ. హరే కృష్ణ ప్రభుజీ. నమస్కారములు. తపసారాధ్య పురుషం తస్యైవానుగ్రహేణ మే గర్భే త్వం సాధయాత్మానం యదీచ్ఛసి నృపాసనం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. తపసారాధ్య పురుషం తస్యైవానుగ్రహేణ మే గర్భే త్వం సాధయాత్మానం యదీచ్ఛసి నృపాసనం. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ ప్రభు. రామకృష్ణ. ఓకే. సో ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలు, భావము మరియు భాష్యం చూసినట్లయితే తపస్సు చే, ఆరాధ్య ప్రసన్నుని కావించినంతట,
ప్రసన్నుని కావించినంతట పురుషం దేవదేవుని దేవదేవుని తస్యా ఆతని ఏవా కేవలము అనుగ్రహేణ అనుగ్రహముచే మే నా యొక్క గర్భే గర్భమున త్వం నీవు సాధయ నిలుపుకొన ఆత్మానం నిన్ను యది ఒకవేళ చేసి నీవు కోరినచో నృప ఆసనం రాజసింహాసనమున హరే కృష్ణ రాజసింహాసనమును నీవు అధిష్ఠింపగోరుదవేని తీవ్రమగు తపస్సు నొనరింపవలసి ఉండును. మొట్టమొదట దేవదేవుడగు నారాయణుని నీవు ప్రసన్నుని కావింపవలెను. అట్టి ఆరాధనచే నీవు ఆతని అనుగ్రహమును బడిసినంతట తిరిగి నా గర్భమున జన్మింపవలసియుండును. హరే కృష్ణ. భారతిమతి చౌతరా చౌతాన్ ప్రభుజీ. హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. భాష్యం ప్రభుపాద్ కి జై. సురచి ధ్రువుని ఎడ ఎంత ఈర్ష్య కలది అనగా దేహ త్యాగము చేయుమని ఆ బాలునితో ఆమె పరోక్షంగా పలికినది. ఆమె అభిప్రాయము ప్రకారము తొలుత అతడు మరణించి, ప్రభుజీ కొంచెం స్క్రోలింగ్ చేయరు పైకి, తిరిగి తన గర్భంన జన్మింపవలెను. అప్పుడే తండ్రి సింహాసనంను అధిష్ఠించుటకు ధ్రువునికి సాధ్యపడగలదు. ధన్యవాదాలు ప్రభు. హరే కృష్ణ. ధన్యవాదాలు. హరే కృష్ణ. ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము ఈ శ్లోకమునకు ఇవ్వబడినటువంటిది. సో ఇవి ఈ శ్లోకాలకు భావము భాష్యంలో పై శ్రీల ప్రభుపాదుల వారు. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. శ్రీచైతన్యమనోభీష్టం స్థాపితం యేన భూతలే స్వయం రూపః కదా మహ్యం దదాతి స్వపదాంతికం. వందేహం శ్రీగురు శ్రీయుతపదకమలం శ్రీగురుం వైష్ణవాంశ శ్రీరూపం సాగ్రజాతం సహగణ రఘునాథాన్వితం తం సజీవం సాద్వైతం సావధూతం పరిజన సహితం కృష్ణ చైతన్యదేవం శ్రీ రాధా కృష్ణ పాదాన్ సహగణ లలితా శ్రీ విశాఖాన్వితాంశ. నమా ఓం విష్ణుపాదాయ కృష్ణ ప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామిని. నమస్తే సారస్వతే దేవే గౌరవాణి ప్రచారిణి నిర్విశేష శూన్యవాది పాశ్చాత్య దేశ తారిణి.
జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త వృంద. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే. హరే కృష్ణ. సో ఇక్కడ మనము ఈ శ్రీమద్ భాగవతంలోని 4వ స్కందమైనటువంటి గౌణ సృష్టి, అందులో 8వ అధ్యాయమైనటువంటి భక్త ధ్రువుడు గృహమును వీడి అరణ్యమును కేగుట అనేటువంటి అధ్యాయంలో ధ్రువుడు తన పినతల్లి చేత ఏ విధంగా అవమానింపబడుతున్నాడు అనేటువంటి విషయాన్ని, అంటే తన యొక్క తల్లి సవతి తల్లి చేత ఏ విధంగా అవమానించబడ్డాడు అనేటువంటి అంశాన్ని మనం చూస్తూ ఉన్నాం. ఎందుకంటే మైత్రేయ ముని విదురుడితో చెప్తూ ఉన్నాడు, ఆ ధ్రువుడు తన తండ్రి అయినటువంటి ఉత్తానపాదుడు తన సహోదరుడు ఉత్తముణ్ణి వడిలో చేర్చుకొని ఆదరిస్తూ ఉన్నటువంటి సందర్భాన్ని చూసి అతడు కూడా మరి ఆ తండ్రి యొక్క ఒడిలో చేరాలని యత్నించినప్పుడు అతడు అంతగా ఆదరించలేదు. సో ఆ విషయాన్ని గమనించినటువంటి సురుచి సో సహజంగా తన ఎడ అమితమైనటువంటి ప్రేమను అతడు, అంటే అనురాగాన్ని అతడు కలిగి ఉన్నాడు అనేటువంటి వాస్తవానికి అది భౌతికమైనటువంటి అంశాలు. సో ఆ విధమైనటువంటి అనురాగం ద్వారా ఆమె గర్వంతో ఈర్ష్యతో ధ్రువుడితో పలుకుతూ ఉన్నటువంటి అంశాలను మనం చూస్తూ ఉన్నాం. సో పూర్వపు శ్లోకంలో ఆమె ధ్రువుడితో అంటూ ఉంటుంది, ఓ బాలక, రాజు యొక్క అంకమున గాని సింహాసనమున గాని మరి కూర్చోవడానికి నీకు అర్హత లేదు. ఎందుకంటే నీవు రాకుమారుడివే అయినప్పటికీ కూడా, అంటే నీ యొక్క తండ్రి ఉత్తానపాదుడి యొక్క కుమారుడువు నువ్వు అయినప్పటికీ కూడా నీవు నా గర్భమున జన్మించనందువలన నీ యొక్క తండ్రి ఒడిలో కూర్చోవడానికి కానీ లేదా సింహాసనాన్ని అధిష్ఠించడానికి కానీ నీవు అర్హుడవు కావు అంటూ ఆమె పలికినటువంటిది మనం చూసాం. అలాగే ఈరోజు శ్లోకాలలో మైత్రేయ ముని చెప్తూ ఉన్నట్లుగా ఆమె అంటూ ఉంది, ఓ బాలక, నీవు నా గర్భమున గాక, ఇంకా కొనసాగిస్తూ చెప్తూ ఉన్నటువంటి అంశం, నీవు నా యొక్క గర్భమున గాక వేరొక స్త్రీ గర్భమున జన్మించావు అనేటువంటి విషయాన్ని మర్చిపోతూ ఉన్నావు. ఎందుకంటే తెలుసుకోలేకుండా ఉన్నావు. నీవు ఒకవేళ నా గర్భమున జన్మించి ఉన్నట్లయితే నీ తండ్రితో కలిసి ఆడుకోవడానికి కానీ, అంటే నీ తండ్రి యొక్క ఆ ఒడిలో చేరియడానికి లేదా నీవు ఈ సింహాసనాన్ని అధిష్ఠించడానికి నీకు అర్హత ఉండేటువంటిది. నీవు నా యొక్క గర్భమున గాక మరి వేరొక స్త్రీ యొక్క గర్భంలో జన్మించావు అనేటువంటి విషయాన్ని నీవు మర్చిపోతూ ఉన్నావు. కనుక నీ యత్నము విఫలము కాక తప్పదని తెలుసుకో. అంతేకాకుండా నువ్వు ఏదైతే కోరుకుంటున్నావో, నీ యొక్క తండ్రి ఒడిలో ఆప్యాయతగా ఆడుకోవాలనేటువంటిది లేదా సింహాసనాన్ని ప్రయత్నం చేస్తున్నావు అనుకుంటున్నావు, అది నీ యొక్క కోరిక ఏదైతే ఉందో అది దుర్లభమైనటువంటిది. ఎందుకంటే నీవు నా యొక్క గర్భమున జన్మించలేదు. ఒకవేళ నీ యొక్క కోరిక నెరవేరాలి అని నువ్వు అనుకున్నట్లయితే, ఒకవేళ నీవు ఈ రాజసింహాసనమును అధిష్ఠించగోరాలని నీవు అనుకున్నట్లయితే అది యథావిధిగా నీకు సాధ్యం కాదు ఇప్పుడు. కానీ నీవు తీవ్రమైనటువంటి తపస్సును వనరించాల్సి ఉంటుంది. ఏంటి ఆ తీవ్రమైనటువంటి తపస్సు అంటే,
మొట్టమొదట నీవు నారాయణ్ణి ప్రసన్నుని చేసుకోవాలి. ఆ నారాయణ్ణి ప్రసన్నుని చేసుకున్న తదుపరి ఆ యొక్క ఆరాధన చేత ఆయన నిన్ను అనుగ్రహించినప్పుడు నీవు నా గర్భమున జన్మించవలనని వరం కోరుకోవాలి. అది ఆమె ఈ శ్లోకాలలో మాట్లాడినటువంటి విషయం. అంటే ఇక్కడ ధ్రువుడు అంటే చిన్నపిల్లలు కదా, సాధారణంగా మనము చిన్నపిల్లల్ని చూస్తూ ఉంటుంటాం. ఎక్కడికైనా ఎవరింటికైనా వెళ్ళినా కూడా వాళ్ళ ఇంట్లోనే కాదు, ఎవరింటికైనా వెళ్తే చిన్నపిల్లలకి ఏముంటుంది, వాళ్ళ ఇంట్లో ఉండేటువంటి వస్తువులను తన వస్తువులుగా భావించి, వాళ్ళ ఇంట్లో ఉన్నటువంటి వాటిని, వాళ్ళ పిల్లలు ఆడుకునే కానీ ఏదైనా ఉన్నాయి అనుకోండి, మన వస్తువులుగా భావించి, తన వస్తువులుగా భావించి వాటిని తీసుకుని ఆడుతూ ఉంటుంటారు. అవి ఇవ్వకపోతే మారం చేసేటువంటి పరిస్థితి ఉంటుంది. అంటే వాళ్ళకి తన పరభేదము అంతగా తెలియనేటువంటి పరిస్థితులు. సో ఇక్కడ మరి దాదాపుగా 5 సంవత్సరాల వయసులో ఉన్నటువంటి ఆ ధ్రువుడు మరి ఆ విషయాన్ని తెలుసుకోలేదు అని, అంటే తన తల్లులకు మధ్య ఉన్నటువంటి అంతరాయం, అంటే తన తల్లులను తండ్రి వేరువేరు అనురాగం, వారి ఎడ వేరువేరుమైనటువంటి ప్రియత్వాన్ని కలిగి ఉన్నాడు అనేటువంటి విషయాన్ని అతడు తెలుసుకోలేనటువంటి స్థితి ఆ వయసులో. సో కనుక అక్కడ ఈ సురుచి ఆ రాజు తన ఎడ అమితమైనటువంటి అనురాగాన్ని కలిగి ఉన్నాడు అనేటువంటి ఆ దృష్టితో ఆ భేదాన్ని ఆ ధ్రువుడికి తెలియచేస్తూ ఉన్నటువంటిది. ఎందుకంటే బాలకుడుగా ఉన్నటువంటి ధ్రువుడికి ఆ ఇద్దరి మధ్య తన తండ్రి చూపెడుతున్నటువంటి తేడాను అతడు గమనించలేనటువంటి స్థితి. సో అంటే ఇక్కడ రాజు తన ఎడ అమితమైనటువంటి రాజుకి తానే ప్రియమైన దానని అనేటువంటి ఒక గర్వంతో ఆమె పలికినటువంటి పలుకులుగా శ్రీల ప్రభుపాదుల వారు మనకు తెలియచేస్తూ ఉన్నారు. అంతేకాకుండా ఇంకా సురుచి ఒక రకంగా అంటే ఎంతటి ఈర్ష్యాభావంతో ఉన్నది అంటే, గర్వమే కాకుండా ఈర్ష్య, ధ్రువుడి ఎడ ఉన్నటువంటి ఈర్ష్య, తన సవతి పుత్రుడైనటువంటి ధ్రువుడి ఎడ ఉన్నటువంటి ఈర్ష్య ఎంతగా ఉంది అంటే ఇక్కడ అతన్ని మొదట దేహత్యాగం చేయమని చెప్తుంది. అంతే కదా, ఎందుకంటే మళ్ళీ తన గర్భంలో పుట్టాలి అని చెప్తుంది. తన గర్భంలో మళ్ళీ పుట్టాలంటే ఏం చేయాలి? ప్రస్తుతం తాను పొందినటువంటి ఈ దేహాన్ని వదిలివేయాలి. సో ఒక రకంగా దేహత్యాగం చేయమంట, అంటే దేహత్యాగం చేసి తిరిగి తన గర్భంలో పుట్టాలి అంటే ఆ నారాయణుడు వల్లనే వీలవుతుంది. కనుక ముందుగా నారాయణుడి గురించి తీవ్రమైన తపస్సు చెయ్యి నువ్వు. అలా తపస్సు చేసినప్పుడు నారాయణుడు ప్రత్యక్షమై నారాయణుడు నీ ఎడ అనురాగాన్ని కలిగి, అంటే నీ ఎడ ప్రసన్నుడైనప్పుడు నువ్వు కోరుకోవలసింది ఏంటంటే ఈ తాత్కాలికమైనటువంటి దేహాలు, అంటే ఎంతటి మాయలో, ఎంతటి మోహంలో ఈ సురుచి ఉన్నదో మనం ఇక్కడ గమనించవచ్చు. అంటే ఈ భౌతిక జగత్తులోనికి వచ్చినటువంటి కారణంగా మనము ఏ విధంగా మాయా ప్రభావం చేత, ఆ భగవంతుని యొక్క మాయ చేత, చూడండి ఇక్కడ తన గర్భంలో జన్మించాలంటే నారాయణుణ్ణి ప్రసన్నుని చేసుకొని నారాయణ ద్వారా వరం తీసుకొని ఆమె గర్భంలో తిరిగి జన్మించాలి అని చెప్తుంది. అంటే ఇక అంటే ఒక్కోసారి అంటాం కదా, ఆ మోహంలో పడిపోయి, మాయలో పడిపోయి, అందుకే భగవద్గీతలో శ్రీకృష్ణ భగవానులు వారు చెప్తారు ఆ భగవంతుని యొక్క శక్తులు, దైవీ శక్తి, అపరశక్తి, పరాశక్తులను గురించి చెప్తూ ఆయన మమ మాయా దురత్యయా, అంటే నా యొక్క ఈ మాయ దాటశక్యము కానటువంటిది, మమ మాయా దురత్యయా అని చెప్తుంటారు. ఏంటది? దైవీ హేష గుణమయి, ఈ త్రిగుణాలతో కూడినటువంటి
సత్వ రజో తమో గుణాలను కూడి ఉన్నటువంటి ఈ నా యొక్క మాయ దాటశక్యము కానటువంటిది అంటూ భగవంతుడు చెప్తారు. హరే కృష్ణ. ఈ శ్లోకాన్ని చెప్పగలిగే వాళ్ళు చూడకుండా హరే కృష్ణ ఇంతకుముందు కూడా చెప్పించాను. అప్పుడు చెప్పిన వాళ్ళు కాకుండా వేరే వాళ్ళు ఉంటే హ్యాండ్ రైజ్ చేయొచ్చు. మాతాజీ మీరు అప్పుడు చెప్పినట్టున్నారు. రాజేశ్వరి మాత. హరే కృష్ణ. చెప్పకపోతే ప్రభుజీ అప్పుడు చెప్పలేదు ప్రభుజీ. చెప్పవచ్చు, చెప్పేసి. దైవీ హేషా గుణమయీ మమ మాయా దురత్యయ మామేవయే ప్రపద్యంతే మాయామేతాం తరంతి తే. హరే కృష్ణ. రామకృష్ణ ప్రభు. హరే కృష్ణ ప్రభుజీ. వినపడుతుంది ప్రభు నా వాయిస్? వీలవుతుందా ప్రభు? హరే కృష్ణ ప్రభుజీ. ప్రభు వీలవుతుందా? చెప్పండి. వీలవుతుంది ప్రభుజీ. చెప్పండి. దైవీ హేషా గుణమయీ మమ మాయా దురత్యయా మామేవయే ప్రపద్యంతే మాయామేతాం తరంతి తే. హరే కృష్ణ. చంద్రావతి మాతాజీ. హరే కృష్ణ ప్రభుజీ. దైవీ హేషా గుణమయీ మమ మాయా దురత్యయా మామేవయే ప్రపద్యంతే మామేవేతాం తరంతి తే. శ్రీదీప మాతాజీ. హరే కృష్ణ ప్రభుజీ. ప్రణామాలు ప్రభుజీ. దైవీ హేషా గుణమయీ మమ మాయా దురత్యయా మామేవయే ప్రపద్యంతే మాయామేతాం తరంతి తే. హరే కృష్ణ ప్రభుజీ. ధన్యవాదాలు. సో ఇక్కడ శ్రీకృష్ణ భగవానుల వారు భగవద్గీత 7వ అధ్యాయము 14వ శ్లోకం ఇది. ఈ శ్లోకంలో చెప్పినటువంటిది ఇవాళ మనం ఇక్కడ అంటే ఈ ధ్రువుడి చరిత్రలో సురుచిలో కనిపిస్తూ ఉన్నటువంటిది ఎంతటి అంటే నా యొక్క ఈ త్రిగుణమయమైనటువంటి ఆయన అంటాడు దైవీ హేషా గుణమయీ. ఈ త్రిగుణమయమైనటువంటి గుణమయీ ప్రకృతి యొక్క త్రిగుణాలతో కూడి ఉన్నటువంటి, ఎందుకంటే ఆ భగవంతుని యొక్క శక్తి 2 రకాలుగా చెప్పబడుతుంది. పరాశక్తిగాను అపరశక్తిగా చెప్పబడినట్టుంది. ఈ అపరశక్తి అనేటువంటిది ఈ త్రిగుణమయమైనటువంటి మరియు జడ పదార్థాలతో కూడుకున్నటువంటి ఈ శక్తి. ఎందుకు ఇక్కడ దివ్యమైంది అని చెప్తున్నారు? భగవత్ సంబంధంలో ఉన్నటువంటిది ఇది కదా. సో భగవంతుని యొక్క ఆధీనంలో ఉన్నటువంటిది కనుక ఆయన చెప్తున్నారు దైవీ హేషా గుణమయీ. సో ఈ అంటే ఈ ఏషా గుణమయి, ఈ యొక్క గుణం త్రిగుణమయాలతో కూడుకున్నటువంటి నా యొక్క మాయాశక్తి ఆ దాటశక్యము కానటువంటిది, దురత్యయా అంటూ ఉన్నారు. దాటశక్యము కానిది. కానీ చెప్తారు మామేవ ఏ ప్రపద్యంతే మాయామీతాం తరంతితి అంటూ చెప్తారు కదా. సో కానీ ఎవడైతే నాకు ఏవా ఖచ్చితంగా దాటగలడు కదా. ఎవడైతే నాకు శరణజొచ్చుతాడో అంటే మనము భగవంతుడితో మనకున్నటువంటి సంబంధాన్ని తెలుసుకుని ఉన్నప్పుడు ఈ దైవీ మాయను, ఈ మాయను దాటగలుగుతాం. కానీ మరి ఎప్పుడైతే మనము ఈ భౌతికమైనటువంటి వాస్తవానికి భగవంతుని యొక్క శక్తులన్నీ కూడా దివ్యమైనటువంటివి. ఆయనకి అనేకమైనటువంటి శక్తులు. సో వాటిలో ఆయన 2గా మనకి భగవద్గీతలో చెప్పబడుతుంది. అపరశక్తిగాను పరాశక్తిగాను చెప్పబడినటువంటిది. ఆ భగవంతుని యొక్క శక్తి దివ్యమైనటువంటిది అయినప్పటికీ కూడా ఈ ప్రకృతి సంపర్కంలో ఉన్నటువంటి ఈ అపరశక్తి అది మన యొక్క పరాశక్తి అంటే ఉన్నతమైనటువంటి శక్తి, ఆ భగవంతుడితో మనకు ఉన్నటువంటి సంబంధమైనటువంటి శక్తిని అది కప్పివేస్తుంది. అంటే వాస్తవాన్ని కప్పివేస్తుంది. ఇక్కడ మరి వాస్తవం ఏంటి? సురుచి గర్భంలో జన్మించడం అనేటువంటిది అది వాస్తవం కాదు. కానీ ఆమె ఆ అవాస్తవాన్నే వాస్తవంగా భావిస్తుంది. మాయ ద్వారా ఆమె నేను నాది. ఎందుకంటే రాజు నేను చెప్పినట్లుగా వింటున్నాడు, నా యొక్క భర్త ఉత్తానపాదుడు. సో కనుక నేనేదనుకుంటే అదే అవుతుంది. కాబట్టి నా గర్భంలో పుట్టడమే అర్హత ఈ రాజసింహాసనాన్ని అధిష్ఠించడానికి అనే మాయలో, ఎంతటి మాయ అంటే అది ఇక
ఆ భగవంతుడు చెప్పినట్లుగా దాటలేనటువంటి మాయ. అందుకనే మనకి దేవహూతి కూడా అడుగుతూ ఉంటుంది, ఈ మాయా బంధనాల యొక్క పిడికల నుండి సాధారణ జనులకు సాధ్యమో అంటే దాటడం అసాధ్యం, కానీ ఎలా దాటాలో చెప్పమంటే మనకి కపిల భగవానులు వారు సంపూర్ణ తత్వజ్ఞానాన్ని బోధిస్తాడు, సాంఖ్యతత్వాన్ని. సో అది ఇక్కడ మరి ఆ విధంగా ఇక్కడ ఆ సురుచి ఆ భౌతికమైనటువంటి ఆ మాయ భౌతిక శక్తి చేత కప్పబడినటువంటి ఆ ప్రభావం చేత బయటపడలేనటువంటి స్థితిలో ఉన్నటువంటిది. వాస్తవానికి ప్రతి జీవుడు కూడా సురుచి కానివ్వండి, సునీతి కానీ, ధ్రువుడు కానీ, ఉత్తముడు కానీ, ఉత్తానపాదుడు కానీ, ప్రియవ్రతుడు ఎవరైనా అక్కడ జీవతత్వం ప్రతి జీవులు కూడా భగవంతుడు చెప్పినట్లుగా మమైవాంశో జీవలోకే అంటూ చెప్తున్నారు. ప్రతి జీవుడు కూడా శుద్ధమైనటువంటి, సనాతనమైనటువంటి, దివ్యమైనటువంటి వాడు. కానీ ఎప్పుడైతే ఈ భౌతిక ప్రకృతి యొక్క సంపర్కంలోనికి వస్తూ ఉన్నారో ఆ భగవంతుని నిత్యమైనటువంటి పరాప్రకృతికి చెందినటువంటి వాళ్ళైనప్పటికీ కూడా జీవులందరూ కూడా భగవంతుని యొక్క పరాప్రకృతికి చెందినటువంటి వాళ్లే అయినప్పటికీ కూడా ఈ అపర ప్రకృతి అయినటువంటి జడ పదార్థంతో కలుషితమైనటువంటి కారణంగా, ఈ భౌతిక జగత్తులోనికి వచ్చిన కారణంగా, ఈ భౌతిక జగత్తులో త్రిగుణమయమైనటువంటి ఈ మాయా సంపర్కంలో ప్రతి జీవుడు కూడా నిత్య బద్ధుడవుతూ ఉన్నాడు. ఇక్కడ సురుచి కూడా పరిస్థితి అదే. ఆ మాయా ప్రభావంలో ఆ భగవంతుని యొక్క మాయాశక్తి ద్వారా నేను నా ద్వారా మాత్రమే ఈ సింహాసనానికి అధిష్ఠించేటువంటి అర్హత వస్తుంది, నా ద్వారా అంటూ ఆమెలో అంతటి ఈర్ష్య, గర్వము, మోహంతో మాయ ప్రభావం. మాయ ఏంటి? భ్రమ, అసత్యమైనటువంటి, నిజము కానటువంటిది మాయ. మరి ఆమె గర్భంలో జన్మించడమే అర్హత కాదు కదా వాస్తవానికి. సో ఇదంతా కూడా ఆమె భావన అంతా కూడా మాయే. ఆ మాయా ప్రభావం ద్వారా ఆమె చెప్తుంది, మొదటగా నీవు ఆ నారాయణుణ్ణి ప్రసన్నుని చేసుకో. ఆ నారాయణుని ఒక రకంగా కనీసం సరే ఆ ప్రభావంలో ఏ విధంగా చెప్పినప్పటికీ అప్పుడప్పుడు భగవద్గీతలో శ్రీకృష్ణ భగవానుడు చెప్తారు కదా, ఒక 4 రకాలైనటువంటి వాళ్ళు ఏ విధంగానూ నన్ను ఆశ్రయించరు. కనీసం ఆమె ఏమన్నది ఇక్కడ? నారాయణుని గురించి ఆశ్రయించు అన్నది. సురుచి కొంత ఆమెలో ఉన్నటువంటి, కానీ అలాంటి మంచి స్వభావం లేనటువంటి ఏం చేస్తాడు? నా గురించే తపస్సు చేసి నా గర్భంలో పుట్టాలని కోరుకు అని చెప్పేటువంటి వాళ్ళు. అందుకే భగవద్గీతలో చెప్తారు, ఒక 4 రకాలైనటువంటి వాళ్ళు ఎప్పుడూ కూడా నన్ను ఆశ్రయించరు, కానీ మరొక 4 రకాలైనటువంటి వాళ్ళు నన్ను ఆశ్రయిస్తారు. సో కనీసం ఆ విధంగా భగవతత్వాన్ని గురించి ఆమె కొంత ఆ ధ్రువుడికి చెప్పడం ఒక రకంగా, అంటే ఆ యుగంలో అప్పుడు ఉన్నటువంటి పరిస్థితుల్లో ఆమె మరీ అంతగా ఇక్కడ ఒక రకంగా మోహంలోనే ఉన్నటువంటిది, ఈర్ష్యతోనే ఉన్నది, గర్వంతోనే ఉన్నది అయినప్పటికీ కూడా ఇచ్చినటువంటి సలహా మాత్రం ఆ నారాయణ్ణి గురించి తపస్సు చేయమని చెప్పింది. సో ఆ విధంగా ఆ భగవంతునికి సంబంధించినటువంటి అంశాన్ని ఆయనకి ధ్రువుడికి తెలియచేసింది ఒక రకంగా. సో ఇక్కడ మరి ఆమె ఆ విధంగా పలకడానికి కారణం ఏంటంటే ఈ భౌతికమైనటువంటి విషయాల ఎడ అమితమైనటువంటి ఆసక్తిని కలిగి ఉన్నటువంటిది సురుచి. సునీతి మాత్రం ఆ విధంగా ఈ భౌతికమైనటువంటి విషయాలు కాకుండా ఆధ్యాత్మిక విషయాల ఎడ ఆసక్తురాలై ఉన్నటువంటిది కనుక తన సవతి అయినటువంటి సురుచి తన భర్తతో అలా భర్త ఎడ అలా ఆధిపత్యాన్ని చేస్తున్నా కూడా ఆమె ఏమీ పట్టించుకోలేదు. నా పూర్వజన్మ సుకృతం వలన నాకు ఈ విధమైనటువంటి స్థితి అనే భావించింది. అందుకే ఆమె భగవంతుణ్ణి ధ్యాసలోనే ఆ విష్ణు నారాయణ్ణి ఆమె వేడుకుంటూ ఆయన యొక్క పూజలో నిమగ్నమవుతూ ఉంటుంది. కానీ ఇక్కడ మరి ఈ భౌతికమైనటువంటి అంశాల ఎడ అమితమైనటువంటి ఆసక్తిని ప్రదర్శించినటువంటి
సురుచి మాత్రము ఆ భగవంతుని యొక్క ఆ ప్రకృతి అపరశక్తి గుప్పిటలో పడిపోయి దాటలేనటువంటి పరిస్థితిలో ఉండి రాజసింహాసనాన్ని అధిష్ఠించాలంటే నా గర్భంలో పుట్టాలి అనేటువంటి భావనతో ఆమె పలికినటువంటిది. సో మరి ఇక్కడ ఈ భౌతిక ప్రకృతి కూడా ఒక రకంగా ఇప్పుడు నారాయణుని సందర్భం తీసుకురావడం వల్ల అది దివ్యమైనటువంటి ప్రకృతిగానే వర్ణించబడుతూ ఉన్నటువంటిది. సో కనుకనే ఇక్కడ మరి దీని నుండి ఆ భగవంతుని యొక్క ఆ దైవీ మాయ ఏదైతే ఉందో, దైవీహేష గుణమై ఆ త్రిగుణమయమైనటువంటి మాయా శక్తిని అధిగమించాలంటే మరి ఆ కృష్ణ భగవానులు వారు చెప్పినట్లుగా మామేవ, మాం అంటే శ్రీకృష్ణుణ్ణి, ఆ దేవాది దేవుడైనటువంటి శ్రీకృష్ణ భగవానుణ్ణి, విష్ణువుని లేదా నారాయణుని మాత్రమే, అంతేగాని ఇతర దేవతలను ఎవరిని కూడా అక్కడ కృష్ణుడే చెప్తున్నారు. మాం ఏవ, కేవలము నన్నే, అంతేగాని ఏ దేవతనైనా పూజించు, నువ్వు ఈ బాహ్య శక్తి నుండి దైవీ మాయ నుండి బయటపడతాడు అని చెప్పలేదు. సో కనుక ఆయన్ను శరణజొచ్చి సో మరి ఆ రజో తమో గుణాల నుండి బయటపడి సత్వస్థితికి చేరుకొని ఆ భగవంతుణ్ణి కానీ ఆ భగవంతుని యొక్క ప్రతినిధిగా ఇక్కడ, ఎందుకంటే ధ్రువుడికి కూడా ఆ భగవంతుని యొక్క ప్రతినిధిగా ఉన్నటువంటి నారదుడి ద్వారా, ఎందుకంటే ఆ కృష్ణ భగవానుడు లేదా అతని యొక్క ప్రతినిధి అయినటువంటి గురుదేవుడు మాత్రమే ఈ బద్ధ జీవనం నుండి విడిపించగలడు. ధ్రువుని బద్ధ జీవనం నుండి బయటపడవేయడానికి, భగవంత్ దర్శనం కావడానికి మనకి ఉపయోగపడినట్టు అంటే ఉన్నటువంటి వాడు ఆయనకు ఆధ్యాత్మిక గురువు అయినటువంటి నారదుడు. అలాగే భక్త ప్రహ్లాదుడు కూడా ఆధ్యాత్మిక గురువు. తన తల్లి గర్భంలోనే ఉండగానే తన ఆశ్రమంలోనికి తీసుకువెళ్ళి నారాయణుని గురించి బోధనలన్నీ కూడా ప్రహ్లాదుడు విన్నటువంటి వాడు. సో కనుక ఆ భగవంతుని యొక్క మాయాశక్తి నుండి బయటపడడానికి ఆ భగవంతుణ్ణి ఆశ్రయించాలి. ఆ భగవంతుణ్ణి నేరుగా మనం ఆశ్రయించలేనప్పుడు భగవంతుడికి ప్రతినిధిగా ఉన్నటువంటి ఒక గురువుని, ప్రామాణికమైనటువంటి గురువుని, ఆధ్యాత్మిక గురువు యొక్క కృప ద్వారా ఆ గురువుని చేరేటువంటి అవకాశం కూడా భగవంతుడే కలగజేసేటువంటి. సో కనుక ఆ భగవంతుణ్ణి ఆశ్రయించినప్పుడు ఈ బంధనాలన్నింటి నుండి కూడా బయటపడగలము అనేటువంటి విషయాన్ని చెప్తూ ఉన్నారు. ఎందుకంటే ఇక్కడ ఈ మాయను నుండి బయటపడవేయగలిగేటువంటి వాడు ఆ విష్ణు భగవానుడు, నారాయణుడు తప్ప మరొకరు కాదు. ఎందుకంటే ఆ విష్ణు మాయలో బ్రహ్మ, శివుడు లాంటి వాళ్ళే పడేటువంటి వాళ్ళు. మరి వాళ్ళే అలా పడినటువంటి వాళ్ళు ఈ మాయ నుండి ఎలా బయటపడేస్తారు? అందరూ అనొచ్చు, మీరు కృష్ణుణ్ణే అంటారు, మరి కృష్ణుణ్ణే ఎందుకు చేయాలి? లేకపోతే ఇంకా ఇతర దేవతలు ఉన్నాడు, శివుడు ఉన్నాడు కదా, లేకపోతే ఇంకో దేవత ఉంది కదా అని చెప్పేటువంటి చాలా మంది ఉంటుంటారు. కానీ మనకి ప్రామాణికమైనటువంటి గ్రంథాలలో చెప్పబడుతూ ఉన్నటువంటి అంశం, ఈ మాయా బంధనాల నుండి బయటపడవేయగలిగేటువంటిది ఆ విష్ణు మాయ నుండి బయటపడాలంటే ఆ విష్ణువునే ఆశ్రయించాలి తప్ప అన్యులను ఎవరి వల్ల కూడా కాదు అనేటువంటిది చాలా స్పష్టంగా మనకు ఉన్నటువంటి ఉపనిషత్తులు, పురాణాలు, అన్ని ప్రామాణికమైనటువంటి గ్రంథాలు చెప్తూ ఉన్నటువంటిది. ఇంకంతకంటే ఏం కావాలి? భగవద్గీత అంతటా కృష్ణుడు నాకు శరణజొచ్చు, నేను మాత్రమే బయటపడవేయగలనని ఆయన చెప్తున్నారు. అదంతా కూడా ఉపనిషత్తుల యొక్క సారంగా చెప్పారు ఆయన. సో కనుక ఈ భవబంధనాల నుండి బయటపడి మాయా పిడికిళ్ళ నుండి బయటపడడానికి ఆ దేవహూతి పుత్రుడైనటువంటి కపిల భగవానుడు, భగవంతుని యొక్క అవతారమైనటువంటి ఆ తత్వాన్ని ఆయన కూడా చెప్పినటువంటిది ధ్యానం. ఎవరిపైన ధ్యానం? విష్ణు భగవానుని హృదయంలో స్థిరీకరించుకొని
పాదార విందము నుండి ముఖార విందం వరకు ఉన్నటువంటి ప్రతి అంగాన్ని దివ్యమైనటువంటి సుందరమైన శ్యామ సుందర పరిపూర్ణ రూపాన్ని మనసులో స్థిరపరచుకొని ధ్యానం చేయడం ద్వారా, భక్తి యోగము ద్వారా మాత్రమే ఈ భవబంధనాల నుండి బయటపడగలము అని చెప్పినటువంటిది. సో కనుక ఈ మాయా బంధనాల నుండి బయటపడడానికి మనకున్నటువంటి ఏకైక మార్గము ఈ కలియుగంలో నామ సంకీర్తన యజ్ఞము. అదే హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అంటూ ఆ భగవన్నామ స్మరణం చేస్తూ ఎంతో అదృష్టవంతులం కలియుగంలో. ఈ యుగంలో ఒక రకంగా సరే కలహాల కపట యుగము ఇంత అయినప్పటికీ కూడా ఒక రకంగా చాలా అదృష్టవంతులం. ఇంతకు ముందు యుగాలలోగా కఠోరమైనటువంటి తపస్సులు ఆచరించవలసింది సరళమైనటువంటి ఆ భగవన్నామాన్ని స్మరిస్తూ ఉండడం, నిరంతరము స్మరించుకుంటూ ఉండడం. హరే కృష్ణ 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 హరే హరే, హరే రామ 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 హరే హరే అనేటువంటి ఆ భగవన్ మహామంత్రాన్ని నిరంతరము స్మరించడం ద్వారా ఎన్నెన్నో జన్మలలో మనం పోగుపరుచుకున్నటువంటి ఆ కొండలుగా ఉన్నటువంటి గుట్టలుగా పోగైనటువంటి పాప ఫలితాలన్నీ కూడా మంచు కొండలలాగా కరిగిపోతాయి అని చెప్తుంటారు. శాస్త్రాలలో చెప్పబడింది, ప్రామాణికమైనటువంటి ఆధ్యాత్మిక ఆచార్యుల ద్వారా చెప్పబడినటువంటి అంశం. హరే కృష్ణ. జగత్